Hello friends, welcome back to my channel. ഞാൻ ഇന്ന് വന്നിരിക്കുന്ന ഒരു കുഞ്ഞു വ്ലോഗ് ആയിട്ടാണ്. ഇന്നത്തെ എൻ്റെ വ്ലോഗ് ഞാനിപ്പോൾ 3 ബ്രീഡിംഗ് കേജ് ഉണ്ടാക്കിയിട്ടുണ്ട്. അപ്പോൾ അതൊന്നും നിങ്ങളെ കാണിക്കാൻ വേണ്ടിയിട്ടാണ്. അതുപോലെ ഞാനൊരു പേളിൻ്റെ ഒരു പുതിയ പെയറിനെ എടുത്തിട്ടുണ്ട്. അതിനെ നിങ്ങളെ പരിചയപ്പെടുത്താൻ വേണ്ടിയിട്ടാണ്. അപ്പോൾ ഞാൻ ഇതുപോലെ ബ്രീഡിംഗ് കേജ് ഉണ്ടാക്കാൻ കാരണം എന്താ പറഞ്ഞാൽ നമ്മളെ ഒരു കുയിലിൻ്റെ സ്വഭാവം എന്ന് പറയില്ലേ, അതായത് കാക്കയുടെ കൂട്ടിൽ കയറി മുട്ടയിടുന്ന കുയിൽ, അതുപോലത്തെ സ്വഭാവമാണ് ചില കോക്ടെയിൽ ഇപ്പോൾ ചെയ്തുകൊണ്ടിരിക്കുന്നത്. അതായത് ഇപ്പോൾ ഒരു വലിയ കേജിൽ 3 ബ്രീഡിംഗ് ബോക്സും 3 പെയറും ആണെങ്കിലും ഈ 3 പെയറിനും വേണ്ടുന്ന ഒറ്റൊരു ബ്രീഡിംഗ് ബോക്സ്. അതായത് ഒരു ബ്രീഡിംഗ് ബോക്സിൽ ഇപ്പോൾ ഒരു പെയർ മുട്ടിയിട്ടിരിക്കുന്നുണ്ട്, അതിൽ തന്നെ കയറി മറ്റേ പെയർ മുട്ടിയിടുക. അതുപോലെ ഒരു കുഞ്ഞുള്ള ബ്രീഡിംഗ് ബോക്സിൽ തന്നെ മറ്റേ പെയർ കയറി മുട്ടിയിടുക. ഇങ്ങനെയൊക്കെ ഇപ്പോൾ ഒരു 2-3 സംഭവങ്ങൾ നടന്നു. അതിനുശേഷമാണ് ഞാനിങ്ങനെ സെപ്പറേറ്റ് ചെയ്യാമെന്ന് വരിക്കുന്നത്, നല്ല പെയറിനൊക്കെ എടുത്തിട്ട്. അപ്പോൾ അങ്ങനെ കൂടാക്കാൻ നിന്നപ്പോഴാണ് ഒരു യൂട്യൂബിൽ നിന്ന് കണ്ടിട്ട് നമ്മളൊരു സുഹൃത്താണ്, നമ്മുടെ നാട്ടിൽ തന്നെയാണ്. പുള്ളി പറഞ്ഞു, പുള്ളി കാർപ്പൻറ്റർ ജോലി ചെയ്യുന്നതാണ്. പുള്ളി എൻ്റെ വീട്ടിൽ വന്നിട്ടുണ്ടായിരുന്നു കോക്ടെയിലിൻ്റെ ചിക്കനെ എടുക്കാൻ വേണ്ടിയിട്ട്. ഒരു 4 ചിക്കനെ പുള്ളി കൊണ്ടുപോയിട്ടുണ്ടായിരുന്നു. ഒരു 3 ബ്രീഡിംഗ് കേജിൻ്റെ ഫ്രെയിം ഉണ്ടാക്കി തന്നു, മരത്തിൻ്റെ. അപ്പോൾ അതിൽ ഞാൻ തന്നെ നെറ്റൊക്കെ അടിച്ച് എല്ലാം സെറ്റാക്കിയിട്ടുണ്ട്. അപ്പോൾ അതിൻ്റെ കുറച്ച് വീഡിയോകൾ ഇതിൻ്റെ തൊട്ട് പുറകിലിടാം, കൂടെ ബാക്കി ഞാൻ ചെയ്യുന്ന കാര്യങ്ങളൊക്കെ. You're calling me up at the same time. I'm in the daylight. You're calling to say hi, but your words they cry. If there's something that you need to say, I know it ain't easy living inside your brain for sure. You keep telling me that it's all okay, but I know, yeah, your silence speaks so loud. Silence speaks so loud, and I hear you calling out, yeah. Talking about nothing, then you said something under your breath. I can't take it, I know what you're thinking. I wish I could fix this, yeah. If there's something that you need to say, I know it ain't easy living inside your brain for sure. You keep telling me that it's all okay, but I know, yeah, your silence speaks so loud. City lights on the other side. You're calling me up at the same time. I'm in the daylight. You're calling to say hi, but your words they cry. If there's something that you need to say, I know it ain't easy living inside your brain for sure. You keep telling me that it's all okay, but I know, yeah, your silence speaks so loud. Silence speaks so loud, and I hear you calling out, yeah. Talking about nothing, then you said something under your breath. I can't take it, I know what you're thinking. I wish I could fix this, yeah. If there's something that you need to say, I know it